오늘은 내 생일이다 뿌! 거짓말 하지마, 만우절. 진짜 내 생일이다 해! 오늘 만우절임! 얘 거짓말 하는 거임! 진짜? 진짜야, 거짓말이야? 거짓말이야, 거짓말. 제 매년 만우절마다 자기 생일이라고 거짓말 친다? 진짜? 아니 그러니까! 오늘 우리 집에서 내 생일 파티 있으니까 다들 와서 맛있는 거 먹고 가라 해! 와, 양갈래 생일 축하해! 는 거짓말. 왜냐면 오늘은 만우절 이렇게 축하해, 오비키! 이, 진짠데! 오늘 우리 아빠가 마라탕이랑 탕후루랑 또 치킨이랑 다 맛있는 거 사준다고 하니까 먹고 싶은 사람들 와서 먹고 가라 해! 그래, 알겠어. 야, 오비키. 너무 묻었다. 어디? 인사 잘한다? 응, 만우절 장난 그만해라. 진짠데? 너네 이따 와라, 햇. 음, 음식 준비는 다 됐고. 이쯤 와야 될 텐데, 햇. 내 생일인데 안 옴? 응, 만우절. 흠. 흠. 아니라고 진짜라고 해. 흠. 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 내 생일 파티를 이렇게 성대하게 준비했는데 아무도 안오다니 속상하다. 부으으으으으으. 이 영상을 보고 있는 옥히님들은 제가 불쌍하시다면 좋아요를 눌러 주세요. 좋아, 좋아. 좋아, 좋아, 좋아. 앵. 난 하나도 안 좋다. 부으으으으으. 흠. 네? 결혼이요? 안 그러면 제 카드를 빼주신다고요? 아빠! 아빠! 왕께서는 건강이 너무 안 좋으시다 보니 빨리 공주님께서 결혼하시는 것을 보고 싶으신가 봅니다 이 그래도 카드를 뺏는 건 너무하다 뿌! 왕의 명령이기 때문에 저도 어쩔 수가 없습니다 명령을 어길 수가 없습니다 저도 나 그 카드 없으면 아무것도 못해 탕으로도 못 사먹는다 뿌! 네 그렇습니다 공주님 그리고 탕으로는 적당히 드셔야 합니다 이익 내 딸기 탕으로 아무래 그래도 난 아직 학생인데 지금 시대에는 그런 거 없습니다 공주님 나이대에 그냥 하는 겁니다 잠깐만 공주님? 박세인 너가 웬일로 나한테 공주님이라고 부르냐 햇! 네 공주님 여긴 꿈입니다 하! 우와! 넌 원래 학 이것도 하! 이래야 되는데 지금은 하녀라고 하! 이렇게 힘없이 하냐 뿌! 네 그렇습니다 하! 우와 여긴 꿈? 그럼 내 운명의 왕자님이 누군지 미리 볼 수 있잖아! 하! 좋다 뿌! 공주님 내일 무도회장에 가셔서 왕자님을 고르셔야 합니다 하! 무도회? 당장 내일이라고? 우! 그럼 이렇게 있을 수 없지 뿌! 와 화려하다! 반짝반짝해 뿌! 어? 양 갈래? 어? 오비키? 어! 야 반갑다 하! 여기서 보내 하하하! 비ölker 아이ğa 하! 히히히! 너도무! 왕자님 찾으러 왔나봐! 응! 오늘 유명한 날이잖아!! 유명한 날? 응! 모든 나가 사람들이 왕자 공주를 찾으러 오는 날! 사람들 엄청 많이 올 걸? 우와! 내 생애 파티에는 아무도 안 왔는데 뿌! otras inst pajama 시장에서 주목받으려고 하는군 안되겠다 맛있다 저기 공주님 저랑 춤추실래요? 네 좋아요 오비키 잘가 춤 잘춰뿌 내 왕자님은 어디에 계시나? 잘생기셨으면 좋겠다 감사합니다 오 환타맛 거의 끝나가는거 아닌가? 나한테는 아무도 안오는건가? 이거만 먼저 갈수도 없고 저기요 저랑 춤추실래요? 어? 너는 오리옴? 쟤리 댄스? 아니 왜 하필 너야? 난 잘생긴 사람 찾고 있는데 저도 예쁜 사람 찾고 있어요 설아 누나 공주 찾고 있는데 없잖아 캬캬캬 뭐라구요? 엄마가 춤신청 안하면 오늘 혼난다고 해서 저도 어쩔 수 없이 온거라구요 메롱 방구 뿡 저렇게 가버린다고 진짜? 흠 친구들도 내 생일파티 안오고 꿈에서도 왕자님을 못찾고 오늘 정말 최악의 하루다 뿡 꿈이었군 꿈이었군 여전히 내 생일파티엔 아무도 안왔어 꿈에서 깨도 악몽이야 꿈에서 깨도 악몽이야 생일축하합니다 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 얘들아 사랑하는 약한 내 생일축하합니다 축하합니다 와 좋구나 진짜 내 생일파티에 서프라이즈 알고 있었지 오늘 너 생일인거 키키키키키키 마두절 장난생일파티 키키키키키 후와 너네가 날 속였구나 난 진짜 안오는줄 알았어 뿡 하하 생일축하하도록 와야지 고마워 다음 생일파티엔 애들이 믿을 수 있겠지 생일축하해 양갈래 난 이미 알고 있었지 오늘 최악의 하루인줄 알았는데 정말 최고의 하루야 재미있게 생일파티하자 좋아 해줘 오늘도 신나게 갈래누나 깜짝 생파해주기 대 성공 모두들 고맙다 뿡 지저귀는 새처럼 산들 바람처럼 어디든지 자유롭게 날아갈거야 짙은 한계가 우릴 가리지라도 너와 넌 날 수 있어 우리는 날 수 있어 우리는 날 수 있어